อาจนำเอาสัตว์โลกตังหลายหื้อได้ป๊นจากฝั่งกำมหาสมุทรสาครกำนา คือว่านิพพานเจ้า อันบ่ฮู้เฒ่าบ่ฮู้ต๋ายนั้นแล โย ปุคคโล อันว่าปุคคละผู้ใด คือว่าคฤหัสถ์นักบวช มีเต๊าพญาเสนาอามาตย์เป๋นประธาน แม้นว่าเศรษฐีป้อก๊าก็ดี มีใจ๋ใสศรัทธา เอาพระสัทธรรมเจ้าเป๋นตี้เปิ้ง โดยบทว่า มหาโครัตโน ติโลเก สังสารันโต วิวาระยัง สัพพะสัตตาวา สัพพะมัตตัง ปะนะมามิ ธัมมัง มะหัง อะหัง อันว่าข้าวันตามิ ศิรสา สัพพะตา ดังนี้ไป ใจ๋ใจ๋ก็จักป๊นจากกังวลอนตราย ตั้งแต่ปัจจุบันนะอันนี้และอนาคตะอันจักมาไปหน้า ตราบต่อเต้าเถิงนิพพานบ่อย่าจะแล สังโฆ วิสุทโธ วรตะขิณาโย สันตินทริโย สัพพะปะระปะหิโน กุเณ เกหิ สะมะทิปันโต อนาสะโว ตัง ปะนะมามิ สังฆัง สังโฆ อันว่าพระสังฆเจ้าต๋นบริสุทธิ์โดยศีลสมาธิ อันเป๋นสาวกะแห่งพระพุทธเจ้า อันมีอินทรีย์หากลำดับงับแล้วโดยดี หื้อหันผละต่อหน้า อันเป๋นบุญเป๋นกุณ เปื้อหื้อสมฤทธี โดยอายุมั่นยืนยาว ประกอบไปโดยเข้าของเงินคำ จ๊างม้าข้าคนมนตรีไพร่ฟ้า เหลือกว่าเต๊าพญาเสนาอามาตย์ในจุมปูนี้ ตราบต่อเต้าเถิงนิพพานแล อะหัง อันว่าข้า นะมามิ ก็ไหว้ สังฆัง ยังพระสังฆเจ้าเป๋นตี้เปิ้ง หาสงสัยบ่ได้ ศิรสา โดยหัวแห่งข้า โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สรณัง คะโถ อะหัง อันว่าข้าก็ถือเอา ยังพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้าเป๋นตี้เปิ้งแก่ข้า ติรัตนัง ยังแก้วตังสามฝูงนี้ จุ่งหื้อผู้ข้าตังหลาย ป้อยป๊นจากตุ๊กข์และภัยยากังวลอนตรายต่างๆ เต๊อะ ส่วนตุ๊กข์ไร้เข็ญใจ๋ตังมวล ขอจุ่งอย่าได้มีแก่อุปาสิกะอุปาสิกาตังหลาย ตั้งแต่ปัจจุบันนภวชาติอันนี้ ตราบต่อเต้ารอดนิรพานแด่เต๊อะ อิตังโลกัง อันว่าโลกอันนี้ มุจจิสสามิ จุ่งปล่อยป๊นยังสัพพะตุ๊กข์ตังมวลแห่งข้าแด่เต๊อะ ปะลัง ไปหน้าแต่นั้น จุ่งหื้อป๊นจากกรรมเวรโดยดี จุ่งหื้อมีญาติกา วงศาอันมากนัก จุ่งประกอบไปโดยมิตรสหายยาวเลือนอันกว้างขวาง ประกอบไปโดยเข้าของเงินคำมากนักเต๊อะ ตัสมา เหตุดังอั้น อะหัง อันว่าข้า วันตามิ ก็ไหว้ยังพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย ในกาละทุกเมื่อแล ยะถา อันนั้นละมีสันใด อะหัง อันว่าข้าก็เข้าเอายังคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย เป๋นตี้จั้งตี้เปิ้ง แต่ภวชาติอันนี้ ตราบต่อเต้ารอดมหานิรพานเจ้าแล ตะโต ถัดแต่นั้นเล่า จุ่งหื้อได้ยังมีจีวิตจิตใจ๋อันคาล่ำเปิง เกิดใจ๋เถิงยังพระเจ้า พระธรรม พระสังฆเจ้าตังหลาย ฝูงนี้แม้นดังลือ ก็จักจุ่งหื้อข้าประกอบไปด้วยจีวิตและก๋ำลังอันมากนักเต๊อะ ยะถา อันนั้นแหละมีสันใด ส่วนอันว่าสัตว์โลกตังหลาย คือว่าญิงจายตังมวล อันต้วนเตียวไปมา ในวัฏสงสารอยู่ใจ๋ใจ๋ จุ่งหื้อมีจีวิตจิตใจ๋ยืนยาว ทุกจาติอย่าขาด อย่าได้ประมาทในธรรมตังมวล จุ่งมีเต๊อะ ยะถา อันนั้นแหละมีสันใด ก็โดยมีแต๊แล ศิรสัง อันว่าหัวแห่งข้า อย่าได้เจ็บได้ปวดสักเตื้อสักตี๋ จุ่งหื้ออยู่ดี อย่าได้เป๋นพยาธิสักตี๋ จุ่งหื้อได้ป๊นจากเปียธิอันมีอยู่ในหัวนั้นเต๊อะ หัตถปาทา แม่นว่าตี๋นและมือก็จุ่งหื้อตั้งอยู่โดยความ อย่าได้มียังเปียธิสักภวจาติ ตั้งแต่จาตินี้ตราบต่อเต้าเข้าจาติไปหน้า จุ่งหื้อตรัสฮู้ยังธรรม 84,000 พระธรรมขันธ์ อันพระพุทธเจ้าหากเตสนามานั้นแล เยนะรา อันว่าคนตังหลายฝูงใดได้ฟังธรรมกำสอนแห่งพระตถาคตะ อันจื้อว่า โลกวุฒิดวงยิ่งดวงประเสริฐนี้ ก็หากจักสมฤทธิ์ดีโดยเข้าของเงินคำแก้วแหวนแสนสิ่ง จ๊างม้าข้าคนอันมากนักจะแล เตจะนา อันว่าคนตังหลายฝูงนั้นก็จักประกอบไปโดยอริยธนะตังเจ็ดประก๋าน คือว่า สัทธาทานัง สีละทานัง หิริทานัง โอตตัปปะทานัง สุตะทานัง จาคะทานัง ปัญญาทานัง เอตังทานัง อันว่าเข้าของฝูงนี้ และมีแก่ปุคคละผู้ใดก็หากจ๋ำเริญแก่ปุคคละผู้นั้นแล โย ปุคคโล อันว่าปุคคละผู้ใด คือว่าญิงจายก็ดี อัฏฐลิโตติ บ่เป๋นคนตุ๊กข์ไร้เข็ญใจ๋สักภวจาติ อันว่าปุคคละฝูงนั้นก็จักประกอบไปโดยเข้าของอันมากนักก็จักมีแล โย ปุคคโล อันว่าปุคคละฝูงใดได้ฟังธรรมโลกวุฒินี้ ก็บ่ห่อนว่าจักมีอายุอันสั้นอันหมิ่นสักภวจาติแล อันว่าคนตังหลายฝูงนั้น กันว่าเกิดมาในปรโลกไปหน้า ก็จักตั้งอยู่โดยสุขสวัสดีทุกเมื่อแล ประก๋านนึ่ง ตั้งแต่นั้นไป ไปหน้าเล่าก็จักได้เอาต๋นเข้าสู่นิพพานอันเป๋นสุขยิ่ง อันเป๋นสุขยิ่งกว่าสุขตังมวลนั้นแล โย ปุคคโล อันว่าปุคคละญิงจายคฤหัสถ์นักบวชก็ดี มีใจ๋ใสศรัทธาได้แต้มเขียนธรรมดวงนี้โดยอันเจื้อใสแต๊ ดังอั้นปุคคละ ว่าปุคคละตังหลายฝูงนั้น แม่นว่าได้ไปเกิดในจั๊นฟ้าปายบน ก็จักยิ่งกว่าเตวบุตรเตวดาตังหลาย อันว่าจักประกอบไปโดยสรีสัมปัตติยิ่งกว่าเตวบุตรเตวดา พญาอินทร์ พญาพรหมก็มีแล กันว่าต๋ายจากเตวโลกลงมาเกิดในเมืองคน ก็จักประกอบไปโดยสุขทุกเมื่อแล หิโดยมีแต๊แล ก็จักได้เถิงสุขอันยิ่งอันประเสริฐกว่าเต้าพญาตังหลายอันมากนักในจุมปูนี้บ่อย่าจะแลนา โย นะโร อันว่าคนฝูงใดได้ถือเอายังโลกาวุฒิสูตรดวงดีเป๋นตี้จั้งตี้เปิ้ง โดยบทว่า พุทโธ เสฏโฐ ติโลกัสมิง ดังนี้ทุกค่ำเจ๊าเอาเป๋นกรรมฐานดังอั้น อันว่าคนตังหลายฝูงนั้น อะทาลิโต ตาสิ ก็บ่จักเป๋นข้า สติ และก็ตะว่าจักได้เป๋นเจ้าแก่ต้านทุกภวชาติจาติแล วัตตะโดยมีแต๊แล จักเป๋นดังลือ และหื้อประกอบไปโดยสัมปันนรังสีหกประก๋าน จักหื้อต้านจมจื้นยินดีแก่เฮานั้นจา ขออาราธนาพระพุทธเจ้าเตสนาสำแดงยังธรรมเตสนา หื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า อังหะ ก็กล่าวคาถาว่า ยะทิตัง สุขัง โลเก ปัจจขัง เม ภวิสสติ สัพเพ เตนะ กุสเลนะ มะยัง สวัมหาเส ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ยะทิตัง มักว่ายัง อิตัง ปุคคโล อันว่าปุคคละผู้ใดมักใค่เถิงสุขในโลกนี้และปายหน้า จึงขอเอาโดยว่าปัญจขัง ก็จักป๋งลงยังต๋นและใจ๋แห่งข้า เปื้อเข้าสู่นิพพานอันป๊นจากสงสารตังมวล กล่าวคือภัยในอบายตังสี่ และภัยอันมีอยู่ในโลกนี้ก็ดี คือว่าภัยแต่โจรตังหลาย มีต้าวพญาเสนามาตย์เป๋นต้น คือว่ามาคุบจิงเอาเข้าของเงินคำ จ๊างม้าฆ่าคนก็ดี หากเป๋นโจรจ๋ำพวกนึ่ง คือว่าโจรแต่ผีกะผีเพื้อ อันมากำจัดยังจีวิตนั้นแล จ๋ำพวกนึ่ง คือว่าโจรแต่ไฟไหม้หอเฮือนหื้อฉิบหายนั้นแล จ๋ำพวกนึ่งโจรแต่ลักแต่ตอ อันไปถูกต้องนั้นแล จ๋ำพวกนึ่งโจรแต่เสี้ยนแต่หนาม อันปักตี๋นปักมือหื้อบวมป่องหื้อลำบากนั้นแล จ๋ำพวกนึ่งโจรแต่โควิด-19 โจรแต่นักขัตฤกษ์ปายบน อันมาข่มเหงจาตานั้นแล จ๋ำพวกนึ่งโจรแต่จาวชนบท อันจักมาฆ่าหื้อต๋ายนั้นแล โจรแต่คน อันมากระทำธรรมบ่ใจ้กำธรรมกำสอนพระพุทธเจ้า มาว่ากระทำกองอันผิด มาสอนหื้อตกอเวจีนรกนั้นแล จ๋ำพวกนึ่งโจรอันบ่ใจ้ปุริสะผู้ดีผู้งามมากนัก มักว่าอวดอ้างย่อต๋นว่าฮู้ลวกนั้นแล ตี้แต๊หากบ่ฮู้สังสักอัน เป๋นอย่างอัญญทิฏฐิตังหลายนั้นแล บ่เต้าแต่นั้นสิ่งเดียว คือว่าโจรแต่จ๊างม้าลาย งัวควายลาย หมูหมาเป็ดไก่ลายก็ดี โจรงูจักเข็บแมงป่องต่อแตนตังหลาย ตังหากเป๋นโจรเสี้ยงแล ปุคคโล อันว่าปุคคละผู้ใดมักใค่เป๋นป๊นจากโจรตังหลาย ฝูงกล่าวมานี้หื้อได้จ๋ำเริญสังวาสสวดทิยายด้วยคาถาดังนี้ สัตตรัตนาสัมปันโน สมิทธามานะเตจะนะ ดังนี้ไปใจ๋ใจ๋เต๊อะ ก็หากจะได้อยู่โดยอายุมั่นยืนยาวในภาวะอันนี้และภาวะปายหน้า ตราบต่อเต้ารอดนิรบานบ่อย่าจะแล ประก๋านนึ่ง ปุคคละผู้ใดมักใค่ป๊นจากตุ๊กข์ หื้อได้เถิงสุขในจาตินี้และจาติหน้า หื้อได้จ๋ำเริญคาถาอันนี้ว่า ยะติตัง สุขโต สุขัง โลเก ปัจจขัง เม ภวิสสติ ยาจามิ สักกะเตหิ ไมหัง มิทธาวรัง ดังนี้ไปใจ๋ใจ๋ ก็หื้ออย่าหื้อหลงหื้อลืมเต๊อะ ก็หากจะได้ป๊นจากโจรตังหลายตังมวลฝูงนั้นแล สัจเจ ปุญญะขยัง ตัสสะ ตุมหัง ปุญญัง มัยหัง หิ วา สัพเพ เตนะ กุสะเลนะ มะยัง ตัสสะ ตะหัมหิ เส ดังนี้ แม่นว่าผู้ใดมีบุญสมภาร หากได้หอมยับมาแต่ก่อน ก็บ่ห่อนว่าจักได้โศกตุ๊กข์สังประวัตตะ ก็จักว่าประกอบไปโดยเข้าของเงินคำ จ๊างม้าข้าคน มากนัก ยุต่างได้กิ๋นได้กระทำบุญไปใจ๋ๆ และ ตุมเห อันว่าสูต้านตังหลาย อันบุญหากได้กระทำมาแล้ว กล่าวว่า บุญแห่งข้าก็ดี อันว่าศีลแห่งข้าก็ดี อันข้าหากได้รักษาในกาละบัดนี้ ก็จงหื้อเป๋นอุปนิสัยก้ำจูยังสูต้านตังหลายในจาตินี้และจาติหน้า ตลอดเต้ารอดมหาเนรปานเจ้าแล สัพเพเตนะกุสะเลนะ โดยกุศลบุญอันสูต้านตังหลายได้กระทำมานี้แล เมื่อวันก็ดี เมื่อคืนก็ดี จงหื้อคุ้มครองรักษายังสูต้านเจ้าตังหลาย ตั้งแต่ปัจจุบันนะอันนี้ อนาคตะอันจักมาปายหน้าเต๊อะ เยปุญเยนะ อันว่าบุญตังหลายอันสูต้านตังหลายได้กระทำไว้แล้ว ก็และยังใฝ่ยังบุญนั้น จุ่งแต้มเขียนยังธรรมดวงประเสริฐนี้ไว้ก้ำจูศาสนาพระโคดมเจ้า หื้อรอด 5,000 ภวสาจุ่งมีเต๊อะ วัตตะโดยมีแต๊แล ส่วนอันว่าตุ๊กข์ตังหลาย ขอจุ่งจะได้มีแก่สูเจ้าตังหลาย หื้อได้ประกอบไปโดยสุขทุกภวชาติเต๊อะ อันว่าบุญอันสูต้านตังหลายได้กระทำมาเป๋นตี้เปิ้ง โดยอันเอาแก้วตังสามเป๋นตี้จั้งตี้เปิ้งสิ่งเดียว จึงหื้อสูต้านตังหลายได้เถิงสุขตราบเต้าเต้ารอดตี้ปานเจ้า อันบ่ฮู้เฒ่าบ่ฮู้ต๋ายนั้นแล อันได้ฟังธรรมโลกาโวตินะเลโยนะโร อันว่าคนผู้ใดได้หื้อตานอันมากก็จักหื้อด้วยดีอันนัก เตวดาตังหลาย หากกระทำสักการะปู๋จาทุกเมื่อ ก็เปื้อหื้อได้ฟังธรรมดวงนี้ ได้สังวาสสวาธิยายด้วยคาถาอันกล่าวมาแล้วแต่หนหลังนั้นแล กะตังหากได้กระทำบุญแต่กาละอันใด แม่นว่าได้กระทำไว้ตี้ใดตี้นึ่งก็ดี เมื่อไปลูนก็หากจักวุฒิจ๋ำเริญยืนยาวได้ 120 ขวบเข้า บ่ยินอิดยินหอดสักเตื้อ ก็มีเสียงกล่มเป๋นเสียงดังนกกาละแวก ก็ยังประกอบไปโดยก๋ำลังเป๋นดังเมื่อมีอายุได้ 20 ปี๋ ด้วยเตจะบุญอันได้สร้างและได้ฟังธรรมโลกาวุฒินี้ กันว่าได้เป๋นเต๊าพญาเสวยราชสัมปติก็มา ก็หากยิ่งกว่าเต๊าพญาฝูงอันเป๋นมาแล้วนั้นแล แม่นว่าบ้านเมืองก็ก๋านกุ่งรุ่งเรืองโดยเข้าของสัมปติเต๋มไปโดย บ้านน้อยเมืองใหญ่บ้านถี่ตี้เต๋ม ป้อแม่ไก่ล่าเติงก๋านแม้นโจ๋รมหาญป่าก็จักบ่ก๋านต๋าล้ำกระตำร้าย โดยเตจะบุญธรรมดวงนี้ประเสริฐนักแล ลัทธิมนี้บ้านน้อยเมืองใหญ่ตี้นั้นก็จักตั้งอยู่เสี้ยง 5,000 ภวสาก็มีแล ราชาอันว่าเต๊าพญาต๋นนั้นก็จักได้เสวยยังราชสัมปติบ้านเมืองจอบโดยตัสสะราชธรรม 10 ประก๋าน ก็จักได้กระตำบุญไปใจ๋ๆ ในเมืองนั้นแล โยปุคคโล อันว่าปุคคละผู้ใดเป๋นต้นว่า เต๊าพญาเสนาอามาตย์ตังปัจจนราชและสะโคยเศรษฐี แม่นว่าสมณพราหมณ์ คฤหัสถ์ฆราวาสยาวเรือนก็ดี ได้ฟังธรรมดวงนี้ด้วยใจ๋ใสศรัทธาเจื้อแต๊ดังอั้น อันว่าคนตังหลายฝูงนั้นก็หากจักได้เสวยผละผลอันกว้างขวางมากนัก เตวดา อันว่าเตวดาอินทร์พรหมตังหลาย จุ่งฮักษายังบ้านเมืองหอเฮือนแห่งเฮาและต้านตังหลาย ในกาละทุกเมื่อแล ยะถา ในกาละเมื่อใด ส่วนอันว่าพระอริยเมตไตรเจ้าจักลงมาเกิดในโลกนี้ ตุมเห อันว่าต้านตังหลายได้ฟังธรรมดวงนี้ จงหื้อได้ดับเสียยังตุ๊กข์ตังมวล โรคภัยไข้เจ็บ โรคโควิด 19 ก็โดยลับลายหายไป โดยบุญอันได้ฟังและได้สร้างยังโลกาโวตินี้ โย นะโร อันว่าคนฝูงใด มักได้เป๋นอุบาทว์กังวลอันตราย มักเป๋นเคราะห์เป๋นนามก็ดี จงหื้อจวนกั๋นสร้างธรรมดวงนี้ แล้วตั้งใจ๋ฟังโดยอันครบยำแต๊ ก็จะได้ฟังเอากู้ตั๋วอักขระพยัญชนะ อย่าหื้อหลงหื้อลืมเต๊อะ ก็หากจักประกอบไปโดย เข้าของเงินคำ จ๊างม้าข้าคนและมิตรสหายมากนักเสมอ ดั่งนายอนาถปิณฑิกะเศรษฐี และโจติกะเศรษฐี อันมีปราสาทอันแล้วโดยแก้วเจ็ดประก๋าน แวดล้อมยังปราสาทรอด ทุกกำทุกปายก็บ่อาจจักกระตำร้ายนั้นแล ประก๋านนึ่งแม่นว่าปื๊นปราสาทก็หากเกี่ยไปด้วยแก้วผลิกตังมวลทุกกำทุกปาย อันหยาดย้ายไปด้วยต้นกัปปะรุกขะ ก็มีเครื่องสัพพะนานาอันหอยย้อยแขวนอยู่จุตน มีลำคำสี่ตนหากตั้งอยู่ แจ้งปราสาทหาปุคคละจักมาเปรียบเตียมบ่ได้จะแล ตุมเห สูต้านตังหลาย จุ่งจักตั้งใจ๋ฟังโลกาโวติจุเดือนปี๋เต๊อะ ธัมโม อันว่าธรรมโลกาโวติดวงนี้ อันพระพุทธเจ้าปฏิฏฐิตา หากตั้งไว้หื้อเป๋นตี้จั้งตี้เปิ้งแก่ปรณสัตว์ตังหลาย เปื้อหื้อเขาได้ป๊นจากตุ๊กข์ หื้อได้เสวยสุข อันว่าหับดับเสียยังภัยยะกังวลอันตรายตังมวล บ่เต้าแต่นั้น คือว่าหับดับเสียยังโจ๋รห้าประก๋าน 10 ประก๋าน ตั้งแต่ราจะโตเป๋นเก๊า ตราบต่อเต้าเถิงนานาอุปัทวะโตนั้นแล จุ่งปากั๋นสังวาสสวาธิยายเมตตาภาวนายังโลกาโวติดวงประเสริฐ ด้วยบทว่า พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตาหิตัง กะโร สังสาระปันธนัง สิโน อะหัง วันทามิ สัพพะทา ดังนี้ไปใจ๊ใจ๊ อย่าขาดอย่าหลง อย่าได้ประมาทหลงลืมเต๊อะ ก็หากจะเป๋นคาถาหับดับเสียยังอบายตังสี่ หับดับเสียยังภัยยะกังวลอันตรายโควิด 19 แล ทุติยบทถ้วนสองว่า ยะทิตัง ยะโข สุขัง โลเก ปัญจะขัง เม ภวิสสะติ ยาจามิ เตวะรัง สักกะเรติสิ มังหัง อิทธวรัง ดังนี้ จ๋ำเริญตุ๊กค่ำเจ๊า เอาเป๋นกรรมฐานไปเต๊อะ ก็หับดับเสียยังโจ๋รร้ายตังมวล และหับดับเสียยังอบายตังสี่ มีนรกเป๋นต้น ตติยคาถาอันถ้วนสามว่า ทุกขะรัง วัตตะโลกัสมิง ติสรณาตถา ติสรณาภะเรนะ วะรัง สุขัง อนุภาวะโตติ ดังนี้ หื้อจ๋ำเริญสังวาสสวาธิยาย ตุ๊กค่ำเจ๊า เอาเป๋นกรรมฐานเมตตาภาวนาไปใจ๊ใจ๊ ตราบต่อเต้าเข้าเสี้ยง 5,000 พรรษา ก็หากจะได้เถิงยังสักกะ โมกขธรรมอันยิ่ง คือว่านิพพานเจ้าอันบ่ฮู้ต๋าย คือว่ายิ่งกว่าสุขตังมวลแล ปัณฑิโต อันว่านักปราชญ์เจ้าตังหลาย ฝูงมีปัญญา มีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน เมื่อเจ้าสร้างโพธิญาณตังมวล วันนั้นเจ้าก็บ่หันละเสียยังโลกาโวติสูตร อันนี้ก็สัพพวาจาและสืบกั๋นมา ก็เปื้อว่าหื้อหาย หื้อโผดยังสัตว์โลกตังมวล มักว่ากลัวสัตว์โลกตังหลายหลงหนตางเสีย บ่ได้ไปสู่เมืองฟ้าและนิพพานเจ้า ยิ่งกว่านี้ ยังคาถาอันนี้ก็หื้ออยู่ หื้อได้ปู๋จาสังวาสสวาธิยายเมตตาภาวนา หื้อฮับตับเสียยังหนตาง อบายภูมิตังสี่ และโยนโร อันว่าปุคคละบ่ฮู้จักอักขระพยัญชนะสักตั๋ว มักว่าเป๋นคนบ่ได้บวชในศาสนาพระพุทธเจ้า มีใจ๋ใส่ศรัทธาในแก้วเจ้าสามประก๋าน กันว่าเฮียนเอาคาถาธรรมอันนี้ได้แล้วก็จวนกั๋นตั้งใจ๋ฟังธรรมโลกาวุฒินี้โดยใจ๋ใส่ศรัทธา แต่หื้อแต่งแป๋งยังเครื่องปู๋จาต่างๆ อาหะริตั๋ว คือนำมาตั้งไว้แต่งปู๋จายังธรรมดวงนี้ หื้อเจ้าต๋นเป๋นธรรมกติกถาเตสนา หื้อได้ต้องอักขระพยัญชนะแต๊เต๊อะ แม้นว่าตายกะฝูงนั้นก็ดี หื้อได้ตั้งใจ๋ฟังแต่เก๊าตราบต่อเต้าเถิงปาย อย่าหื้อมีใจ๋ละเลยไปในตี้ใด แม้นว่าอย่าหื้อกึ๊ดเถิงเข้าของ เงินทองจ๊างม้างัวควาย อย่าได้เถิงก๋านไร่ก๋านนา ก๋านเจ้าก๋านคุณ เต้าหื้อใจ๋ตั้งใจ๋ฟังธรรมไปต๋ามทุกอักขระพยัญชนะแต๊ อย่าหื้อหลงหื้อลืมเต๊อะ ก็จักได้ป๊นจากกังวลอนตรายตังมวล ตั้งแต่จาติและจาตินี้และจาติหน้า ตราบต่อเต้ารอดนิพพานเจ้าแต๊แล กันว่าได้ตั้งใจ๋ฟังธรรมโลกาวุฒิโดยใจ๋ใส่ศรัทธา ก็หากจักฮับเตียยังความตุ๊กข์ไร้เข็ญใจ๋ตังมวล และฮับตับเสียยังอบายภูมิตังสี่ มีนรกเป๋นต้น เต้าขึ้นเมือสู่สวรรค์จั๊นฟ้า เสวยสัมปติสุขตราบต่อเต้า อายุแห่งจั๊นฟ้าได้ 1000 ปี๋ติ๊บ และกันว่าอายุแห่งพญาอินทร์และเตวบุตรเตวดาตังหลาย อันอยู่เสวยสัมปติในจั๊นฟ้า มีจตุมหาราชิกาเป๋นต้น อายุแห่งเขาก็มี 500 ปี๋ติ๊บ และอายุจั๊นฟ้าตาวติงสา ได้ 1000 ปี๋ติ๊บ เป๋นขนาบ อายุแห่งจั๊นฟ้ายามานานได้ 2000 ปี๋ติ๊บ อายุแห่งจั๊นฟ้าตุสิดาได้ 4000 ปี๋ติ๊บ เป๋นขนาด อายุจั๊นนิมมรตินานได้ 8000 ปี๋ติ๊บ จั๊นปริมิตสวัตตินานได้ 16000 ปี๋ติ๊บ เป๋นขนาด ส่วนว่าตายกะผู้ใดหากใค่มีอายุมั่นยืนยาน ดั่งเตวบุตรเตวดาตังหลายฝูงนั้น ตายกะฝูงใดได้เสวยในจั๊นฟ้าแล้วก็จักลงมาเกิดในเมืองคน ก็จักลงมาเกิดในขกูลอันประเสริฐ คือว่าขกูลต๊าวพญาสะข้วยเศรษฐีอันดังเป๋นดี บ่มีกำตุ๊กข์ไร้เข็ญใจ๋สักเตื้อแล ตุมเห อันว่าต้านตังหลาย มักว่าริรอมเข้าของบอกคืน มักลู่มักซุม มักเป๋นอนตรายต่างๆ จุ่งจักจวนกั๋นฟังยังธรรมโลกาวุฒิดวงประเสริฐนี้ โดยใจ๋ใสอันอ่อนน้อมครบยำแต๊ ก็หากจักเป๋นก็ป๊นจากกังวลอนตรายตังมวล ตั้งแต่ปัจจุบันชาติอันนี้ตราบต่อเต้ารอดนิรพานบ่อย่าจะแลนา มหาโลกาวุฒิธัมโม อันว่าพระมหาโลกาวุฒิดวงประเสริฐ บัดนี้บัณฑิตานักปราชญ์เจ้าตังหลายหากจักออกมานาภิธรรมปิฎกวุฒินั้นแล เปื้อหื้อโผดยังคนมักเป๋นอนตรายภัยในโลกนี้แล มหาโลกาวุฒิสุตตัง นิฏฐิตัง ขียาสังวรณาจา ว่าโดยวุฒิสูตรอันพระพุทธเจ้าหากเตสนาแก่พญาปเสนทิโกศลราชา ก็บังคมสมเร็จเสด็จ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหารันติ เจตะวันเน อนันทาปิณฑิกัสสะ อารามเม สาธะโว ดูราสะปุริสะตังหลาย อันว่าสูตรอันนี้หากเป๋นนิทานแห่งสูตรตังหลาย มีพรหมจารสูตรเป๋นต้น ยังมีเศรษฐีสามขกูล อันเป๋นดีโดยเข้าของหมื่นแสนโกฏ จุคนจุคนแล ผู้ถ้วนนึ่งจื้อว่าวิตักกะปาเต ผู้ถ้วนสองจื้อว่าวิราติ ผู้ถ้วนสามจื้อว่าสุดวิหามักกะ มีเข้าของและลูกและหลานหลายเลนนะ หลายคน เศรษฐีสามขกูลนั้นสละเข้าของหื้อเป๋นตานบ่ขาดเสี้ยง คนละหมื่นละแสนก็มีแล ซ้ำเอาไว้หื้อลูกคนละโกฏ ก็ปากั๋นกระทำบุญหื้อตานไปบ่ขาด แล้วก็ไปกระทำบาปมากนักเหลือหลาย เขาก็ปากั๋นไปเล่นจู้สู่ผัวเมียต้าน แล้วก็ปากั๋นไปลักเอาเข้าของ จะมาหัวควายฆ่าสัตว์ตังจีวิตมากิ๋นจุวันบ่ขาด ตังผู้หญิงและผู้จาย ส่วนผู้หญิงเขาก็ปากั๋นไปเล่นจู้สนุกกับด้วยผัวต้านผู้อื่น เล่นภิกษุสามเณรสังฆะ เล่นจู้จากผัวตน เขาก็ปากั๋นกระทำบาปมากนักหนา กันว่าต๋ายไปแล้ว จะยมพิบาลก็มามัดเอาเขาจุคนคน ไป ลางพ่องก็มาร้องไห้เร่ร่อนต๋าเหลือก ลางพ่องก็ร้องเป๋นดังงัวควายก็มีแล จะยมพิบาลเอาเจื้อกมามัดไปจุคนก็มีหั้นแล กันว่าเถิงวันถ้วนเจ็ดมารอดแล้วดังอั้น ก็มาถามเคียนถามบุปตี๋ตุ๊กวันบ่ได้ขาด จะยมพิบาลนะ ถามว่ามึงอยู่ในเมืองคนปู๊น มึงได้กระทำบาปมากนัก อยู่ได้กระทำเยี่ยงใด กูก็หากฮู้จุประก๋าน แต่ในเมื่ออยู่เมืองคนเมื่อก่อนลูก เมื่อก่อนสูหากได้ฮับเอาศีล แล้วก็ป้อยกระทำบาป อันจาบ่ได้ฮักษาศีลตี้ฮับไปนั้นนา พระมหาเทพมาลัยเจ้าต๋นนึ่ง เจ้าก็หันเขากระทำอันบ่จอบ พระจึงเสด็จไปถามดูยังอันอยู่ในนรกเขตใด และสูจึงได้มาตกอยู่ในนรกตี้อันจา เปรตฝูงนั้นจึงตอบว่า แต่เมื่อข้าอยู่เมืองคนเมื่อก่อน ก็ได้ไปเล่นจู้สู่ผัวเมียแห่งต้าน ได้ไปลักเอาเข้าของแห่งต้าน มีจ๊างม้างัวควาย ได้ฮับสินจ้างฆ่าสัตว์ตัดจีวิตต้านหื้อต๋าย ตั้งแต่ปาณาติบาตไปเถิงสุราและอุจจาระนั้นแล ผู้ข้าได้มาจ๋มซ้ำอยู่ในตี้นี้เมินนานแล้ว ผู้ข้าตังหลายก็ยังบ่ได้ป๊นเตื้อ จึงขอหื้อพระมหาเถรเจ้าเตปะมาลัยเจ้าต๋นประเสริฐล้ำเลิศกว่านราตังหลาย สูจุ่งขุนนาไปบอกยังลูกหลานเผื่อข้าอันอยู่ในเมืองคนปุ้นจิ่มเต๊อะ ทำบุญหื้อตาน ฮักษาศีลภาวนา หยาดน้ำอุทิศส่วนบุญตาน มาหื้อแก่ผู้ข้าพ่องเต๊อะว่าอั้นแล ส่วนมหาเต เต๊ปะมาลัย ได้ยินแล้วยังกำสั่งแห่งเปรตตังหลาย ก็สั่งว่ามาบอกฝูงปี้น้องอันอยู่แห่งห้องและเบื้องบน เขาฮู้โดยกำว่า สูต้านตังหลายเอ๋ย จุ่งปากั๋นกระทำบุญหื้อตาน หยาดน้ำไปหายังป้อแม่ญาติกาแห่งสูแด่เต๊อะ ป้อแม่ปี้น้องแห่งสูได้ต๋ายไปเป๋นเปรตทุกขเวทเวทนา อยู่ในนรก แลเต๊ปะมาลัย กันบอกแล้วก็กลับหายไปหั้นแล ตั้งแรกแต่นั้นฝูงหมู่ญาติปี้น้องวงศาป้อแม่ของเขาก็หมดเสี้ยงเงินคำ สองก็โดยปากั๋นกระทำบุญหื้อตานรักษาศีลก็มีแล เอ กมะกะลาเศรษฐีก็ยังบ่ได้ป๊นจากนรกเตื้อแล ในกาละยามนั้นยังมีอรหันตาต๋นนึ่ง ต้านก็เล็งหันเขากระทำบุญหื้อตานไปหาป้อแม่เขา จ๋นหมดเสี้ยงเงินคำ สองก็ดังอั้นป้อแม่ของเขาก็ยังบ่ป๊น ว่าอั้นป้อแม่แห่งสูได้กระทำก๋รรมอันบ่จอบ แม้สูตานไปเสี้ยงข้าวของ 8 โกฏ 10 โกฏ ก็เต้าว่าเป๋นของตานแห่งสูนั้นแล ก็ยังบ่ได้ไปเถิงป้อแม่แห่งสูสักเล็กสักน้อย และยามนั้นหมู่เขาก็ก้มมากราบไหว้ยังพระอรหันตาเจ้าว่า ขอ สำแดงยังกองศีลกองธรรมหื้อแก่ผู้ข้าตังหลายแด่เต๊อะ ว่าอั้นก็มีวันนั้นแล อัฏฐะ ในกาละยามนั้น พระอรหันตาเจ้าจึงกล่าวว่า หื้อสูไปไหว้สายังพระพุทธเจ้าเต๊อะ ว่าอั้น อะเต เตสินโต พระก็เตสนาหื้อฟังกั๋น พระบอกแล้วก็ปากั๋นแต่งดา ยังข้าวตอกดอกไม้เข้าไปสู่อารามปู๋จา โดยสิ่งมีต้นว่าคันธะของหอมตังหลาย แล้วก็ไหว้สาว่า ภันเต ภะคะวา ข้าไหว้พระพุทธเจ้า อันว่าป้อแม่แห่งผู้ข้าตังหลาย เหตุใดได้ไปตกนรกอันจา เมื่ออยู่ในเมืองคน เมื่อก่อนป้อแม่แห่งข้าตังหลาย ก็ยังได้กระทำบุญหื้อตานบ่ขาดสักวัน เหตุใดป้อแม่ยังบ่ได้เกิดอันจา ขอพระพุทธเจ้าจุ่งเตสนายังบุพกรรมวิบากหื้อผู้ข้าฟังพ่องเต๊อะ อันว่าผู้ข้าตังหลายหากได้สละจ่ายข้าวของหื้อเป๋นตานไป เสี้ยงข้าวของคนละ 2 โกฏแล้วก็มีแล เมื่อนั้นพระพุทธเจ้าจึงกล่าวคาถาว่าดังนี้ สละมโน ปีฆะเต เยวะ ดังนี้ แต่เมื่อยามป้อแม่แห่งสูอยู่ในเมืองคน เขาได้กระทำบาปมากนัก เขาได้เล่นจู้ชู้ผัวเมียแห่งต้าน ส่วนนางผู้แม่นั้นก็ไปลักเอาเส้นฝ้ายแห่งผู้อื่น อันนึ่งเขาก็ได้ฮับเอาสินจ้างฆ่าสัตว์ตัดจีวิตมากิ๋นจุวันนะ บ่ได้ขาดสักวันก็มีแล ดูรา นางตังหลาย สูจุ่งปากั๋นสร้างยังปิฎกไตรจาดก หื้อเป๋นตานเต๊อะ อันว่าก็มีวันนั้นแล ส่วนว่านางตังหลายก็ไหว้สาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า จะหื้อผู้ข้าเขียนธรรมอันใดตานหาป้อแม่ผู้อันต๋ายไปนั้นจา ขอพระพุทธเจ้าจุ่งเตสนาหื้อแจ้งแก่ผู้ข้าแด่เต๊อะ อาหะ เมื่อนั้นพระพุทธเจ้าจึงกล่าวว่า ดูราต้านตังหลายเหย จุ่งปากั๋นสร้างยังธรรมวิสุทธิญาณหื้อเป๋นตานเต๊อะ ว่าอั้น หื้อไปหายังต้านผู้อื่นหื้อได้แต้มได้เขียน แล้วก็ปากั๋นแต่งดายังข้าวตอกดอกไม้และปัจจัยไปปู๋จาเอามาหื้อตานอุทิศบุญกุศล ไปหาผู้อันต๋ายไปนั้นแต๊ แม้นว่าฝูงหมู่เปรตตังหลายอันเป๋นป้อเป๋นแม่เป๋นญาติก๋างแห่งสูนั้นก็จักป๊นจากอันเป๋นเปรตนั้น หากเจ้าได้ป๊นแล้วก็ไปเกิดในสวรรค์จั๊นฟ้านิพพานบ่อย่าจะแลนา กันว่านางตังหลายได้ยินพระพุทธเจ้าเตสนาก็ยังมีใจ๋จมจื้นยินดี แล้วก็ปากั๋นตกแต่งแต่งดา ยังข้าวตอกดอกไม้และปัจจัยคันธะของหอมตังหลายเข้าไปสู่อารามแห่งพระพุทธเจ้า แล้วก็ขาบไหว้ว่า ภันเต ภะคะวา ข้าแต่พระพุทธเจ้า ขอจุ่งสร้างเขียนธรรมวิสุทธิญาณหื้อผู้ข้าตังหลายแด่เต๊อะ ว่าอั้นดังนี้แล้ว เมื่อนั้นพระจิ่งแสงสร้างยังธรรมดูจื้อว่าวิสุทธิญาณ หื้อไปตันแล้วดังอั้น ฝูงหมู่เปรตตังหลายอันเป๋นป้อและเป๋นแม่แห่งเขาก็ปากั๋นได้ป๊นจากอันเป๋นเปรตวิสัยได้ไปเกิดในสวรรค์เตวโลกปู๊นก็มีวันนั้นแล เขาจึงได้กิ๋นได้บริโภคยังข้าวน้ำอาหารอันเขาได้กระทำบุญหื้อตานฝากไว้หาแล ยามนั้นฝูงจายมพิบาลได้หันยังธรรมวิสุทธิญาณดวงนี้แล้วก็ปล่อยหื้อได้ไปเกิดกั๋น เขาบ่ได้หันเขาก็บ่ปล่อยหื้อไปเกิดสักคนนั้นแล เขกเต้าเอาน้ำตองแดงหื้อกิ๋นจุคืนวันก็มีแล แม้นว่านางตังหลายฝูงนั้นก็เอาธรรมเตสนา จื้อว่าวิสุทธิญาณไปอุทิศสร้างเป๋นตานแล้วก็หยาดน้ำอุทิศบุญไปหาป้อแม่แห่งเขาแล้วก็เอายังธรรมเตสนา ไปปู๋จาไว้กับศาสนาพระพุทธเจ้าดังอั้น แม้นว่ามหาเถรเตพมาลัยเจ้าต๋นประเสริฐผู้ข้าตังหลาย ก็ได้จากนรกแล้ว ผู้ข้าตังหลายจึงได้กิ๋นข้าวน้ำโภชนะอาหารอันเขาได้กระทำบุญ อุทิศหยาดน้ำมาหาหื้อแก่ผู้ข้าตังหลายนี้แล กันว่าผู้ข้าตังหลายได้กิ๋นแล้วก็ขอไปเกิดวันนี้เต๊อะ มหาเถรเตพมาลัยจึงถามเขาว่า เหตุใดสูได้ป๊นจะไปเกิดนี้จา หมู่เปรตตังหลายในนรกตี้กล่าวมาดังนี้ หมู่ลูกหลานเหลนแห่งผู้ข้าตังหลาย เขาได้หื้อตานธรรมวิสุทธิญาณแล้ว ราชายมพิบาลเขาก็บอกกล่าวว่าธรรมวิสุทธิญาณดวงนี้ประเสริฐยิ่งนักหนา แม้นว่าได้กระตำบาป ได้กระตำเวรมาแต่จาติก่อนก็ดี ก็หากเสี้ยงจะแล แม้นว่าปุคคละผู้ใดได้เอาธรรมเตสนาต่อหน้าศพคนต๋ายก็ดี เอามาเตสนาในก๋างบ้านก๋างเรือนก็ดี อันว่าสัพพะผีเพ็ญตังหลาย ฝูงจ้างมาเบียดเบียนกระตำร้ายนั้นก็ลำดับกลับหายไปแล ก็โดยเตจะธรรมวิสุทธิญาณเจ้าดวงนี้ ปุคคละผู้ใดได้แต้มได้เขียนก็ดี ได้สร้างเป๋นตานสักการะปู๋จาไหว้นบครบยำก็ดี ก็มีผลานิสงส์ได้ 84,000 ขัน จบเท่าไหร่ปิฎกะอาจนับบ่ได้แล เมื่อนั้นนางตังหลายจักมาหื้อตานยังธรรมวิสุทธิญาณ วันนั้นยังมีพญาสาลีสุโธทนะเจ้าต๋นนึ่งก็มาขาบไหว้พระพุทธเจ้าว่าดังนี้ ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ว่าคนเฮามีขวัญอยู่ 32 ขวัญตังมวล ขวัญไปหลัง ขวัญไปหน้า ขวัญตังหลายฝูงนั้น กันว่าต๋ายไปแล้ว ขวัญเขาไปอยู่ตี้เดียวกั๋น หรือว่าอยู่ได้ ก็ว่าพรากจากกั๋นนั้นจา ขอพระพุทธเจ้าจึงเตสนาหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ เอกโส ปานามะกะโม พระจึงกล่าวคาถาว่าดังนี้ สัจจวรปวะสะ สังภวจรา พระพุทธเจ้าจึงเตสนาสำแดงหื้อพญาสลีสุโธทนะฟังว่าดังนี้ ปุคคโล อันว่าปุคคละผู้ใด กันว่าจุติต๋ายไป ก็ได้เอาต๋นไปสู่นรกต๋ามกรรมแห่งเขา จะวิบากก็แจกไปเป๋นสัตว์น้อยสัตว์ใหญ่จุตั๋วสัตว์นั้นแล เขาก็บ่ได้ไปเกิดเป๋นสัตว์ตั๋วใด สองจาติก็มี ห้าจาติก็มี ยังมีธรรมวิสุทธิญาณนี้แหละ อันว่าพญาสลีสุโธทนะได้ยินกำแห่งพระพุทธเจ้าแล้วก็มีใจ๋จมจื้นยินดีมากนัก แล้วก็อำลาพระพุทธเจ้ากลับคืนไปสู่เรือนแห่งต๋น ก็มีวันนั้นแล โย อันว่าปุคคละผู้ใดได้เตสนาธรรมดวงนี้ก็หายเปียธิโรคาอุบาทตังมวล แม้นว่าปุคคละผู้ใดหากได้แต้ม ได้เขียนได้สร้างเป๋นตานไว้กับศาสนาแห่งพระพุทธเจ้าก็ดี ก็มีผละอานิสงส์บ่อาจจักคณนานับได้แล พระพุทธเจ้าจึงเตสนาหื้อคนตังหลายว่าหื้อปากั๋นกระทำบุญ หื้อตาน รักษาศีล เมตตาภาวนาไปจุวันว่าอั้นแล้ว แม้นว่าฝูงหมู่เขาบ่ได้กระตำบุญหื้อตานรักษาศีล กันเขาจุติต๋ายไปจากอันเป๋นคน เขาก็จักได้ไปเป๋นเปรต เป๋นเปตวิสัย อสุรกาย ตุ๊กบ้านนั้นแล แล้วก็ปากั๋นสร้างยังธรรมวิสุทธิญาณดวงนี้หื้อเป๋นตาน ไปหาฝูงอันต๋ายไปนั้นเต๊อะ กันยังบ่ได้ตานธรรมดวงนี้ไปหาฝูงอันต๋ายไปนั้น เขาก็บ่ได้เกิดสักเตื้อแล กันว่าได้ตานธรรมวิสุทธิญาณดวงนี้ไปแล้ว เขาฝูงนั้นจึงได้ป๊นและได้เสวยผละอานิสงส์ หื้อได้ไปเกิดในจั๊นฟ้าเสี้ยงจุคนคน กันว่าผู้ใดได้แต้มได้เขียนได้สร้างเป๋นตานก็ดี ได้ซื้อเอาคำมาติดก็ดี ก็จักมีอานิสงส์อันกว้างขวาง บ่อาจจักคณนานับได้ กันว่าจุติต๋ายจากเมืองคนไปแล้ว ก็บ่ได้ โดยเตจะหื้อศีลธรรม หากได้เอาต๋นไปเกิดจั๊นฟ้าและนิพพานปู๊นบ่อย่าจะแลนา แม้นว่าปุคคละผู้ใดได้แต้มเขียนยังธรรมวิสุทธิญาณดวงนี้ไว้หื้อเป๋นตาน ก็มีผละอานิสงส์ประมาณบ่ได้ ว่าได้เกิดแสนกัปก็มีแล โย ปุคคโล อันว่าปุคคละผู้ใดได้แต้มได้สร้างเป๋นตาน ก็มีผละอานิสงส์ 30,000 กัป ปุคคละผู้ใดได้แต้มเขียนธรรมวิสุทธิญาณสังเวคหื้อเป๋นตานก็ดี ก็หากได้อานิสงส์มากนัก ว่าจุติต๋ายจากอันเป๋นคนไปแล้ว ก็โดยเตจะอันได้สร้างได้เขียน ได้หื้อตานยังธรรมวิสุทธิญาณดวงนี้ แม้นว่าจะโยมภิบาลเขาหันได้แล้ว ก็หากนำเอาไปไว้ในผาสาท กันจะโยมภิบาลได้หันปุคคละผู้ใด ได้แต้มได้เขียนได้สร้างธรรมดวงนี้แล้ว กันจุติต๋ายจากอันเป๋นคนแล้ว จะโยมภิบาลหากถามเขาฝูงหมู่นั้นต๋ายนั้นว่า สูต้านตังหลายได้ตานธรรมวิสุทธิญาณแล้วกา กันว่าสูได้ตาน ธรรมแล้ว จาโยมภิบาลจึงบอกคือเขาฝูงอันสร้างตานธรรมวิสุทธิญาณดวงนี้แล้วว่าดังนี้ หื้อสูไปกิ๋นข้าวน้ำโภชนาหารแห่งสูเสียเต๊อะ แล้วสูจุ่งกลับคืนมาไว กูจักแต่งคนใจ๊เมียส่งหื้อไปอยู่เกิดเมืองฟ้าและเนรปานปู๊นแล ปุคคละผู้ใดยังบ่ได้ตานธรรมดวงนี้ จาโยมภิบาลเขาก็มาบัดเอาไป แต่คือจมอยู่ในโลกปู๊น จ๋นหื้อได้บ่หันยังธรรมดวงจื้อว่าวิสุทธิญาณนี้แล้ว เขาจึงได้ปล่อยหื้อไปเกิดในตี้หั้นจะแล วิสุทธิญาณจะตังกังนิฏฐิตัง ขีญาอันกล่าวเตสนายังวิสุทธิญาณโดยอันย่ออันแคบ ก็บังคมสมเร็จเสด็จ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะคะเห วิหะระติ กิญจะ ปุพเพ ปะภันเต เตนะ โข ปะนะ สะมะเยนะ อะยัสมา อานันโท อะปาติโก โหติ ทุกขิโต พาระหัง กิลาโน อะถะ โข ภะคะวา เย ยัสมา อานันโท เตนุปะสังกะมิ อุปะสังกะมิตวา ปัญญัตตะเร อาสะเน นิสิติ นิสัชชะโก ภะคะวา อะยัสมันตัง เอตมะโวจะ กัญจิ อานันทัง ขะมะนียัง คัจฉิ ปาปะนียัง คัจฉิ ทุกขะเวทะนา ปะฏิกะมันติโน อะภิกะมันติโน อะภิกขันติ อะภิกขะโมสะนัง ปัญญาติโน อะภิกขะโมติ นะเม ภันเต ขะมะนียัง ยะนา นะยาปะนียัง พาระหาเน ทุกขะเวทะนา อะภิกขะมันติ อะภิกขะโมสะนัง ปัญญายาติโน ปะฏิกะโมติ อานันทะ อิมัง สาระกะลิวิจานะสุตตัง อุกขันหันตะ สะหิเต อานันทะ อิมัง สาระกะลิวิจานะสุตตัง วา เจตะกัง วา เป สะ สะหิเต อานันทะ สาระกะลิวิจานะสุตตัง ภวิสสะติ สัพพัญญัง วา โลมะหังโส ปะยิตติสะติ จตุปะริสสานัง ภิกขุนีนัง ภิกขุนีนัง อุปาสกะ อุปาสิกานัญจะ มะหิเต อัตถายะ หิตายะ สุขายะ หิ อานันทะ สัมมาสัมพุทเทหิ เตสิตัง วิปัสสิ อานันทะ สัมมาสัมพุทธัสสะ อิมัง สาระกะลิวิจานะสุตตัง ภาสิตัง สิกขะปิ อานันทะ สัมมาสัมพุทธะ อิมัง สาระกะลิวิจานะสุตตัง มะยาปิ อานันทะ สัตตะเม อานันทะ เอตะระหิ สัมมาสัมพุทเทนะ อิมัง สาระกะลิวิจานะสุตตัง ภาสิตัง สะโก เตวะมินโท อิมัง สาระกะลิวิจานะสุตตัง ภาสิตัง อโหจิ จะนะรา โลภะราคะสิลา พุทธะรา ธัมมะรา สังฆะรา อะมะรา ทุสิลา อุทุลา ทุทุรา ทุทุลา ตันทุลา มทุลา ปันทุลา บุพพรา ทหรา โคตรา ติโย เกจิ อนันตนา มโตวา โคมโตวา ปัทมโตวา อารักขโตวา โอกานิสิติวา ทาริสติวา วจีสติ นะโจเรนะ โสกลังกริสติ นะอุทะเกนะ โสกลังกริสติ นะปิสาเจนะ โสกลังกริสติ นะเขนะ โสกลังกริสติ นะโจเรวะ โสกลังกริสติ นะปริยติยา โสกลังภวิสติ ยันอันตรทกัมมวิปาเกนะ ชราติตัสสะ ทุตจิตโต อุตรังนะภวิสติ ติโย โสนะปฏิกนาติ ดัตติทินทิวัง วารักขังกตัง ภวิสติ สัพเพสัง พลานัง สัพเพสัง อุปาสกานัง สัพเพสัง อุปาสิกานัง นะหัตถสันตาสัง รักขังกตัง ภวิสติ นะปาทสันตาสัง รักขังกตัง ภวิสติ นะจักขุสันตะนะโสตสันตาสัง รักขังกตัง ภวิสติ นะชิวหาสันตาสัง รักขังกตัง ภวิสติ นะภากายสันตาสัง รักขังกตัง ภวิสติ นะมโนสันตาสัง รักขังกตัง ภวิสติ นะภวังคะสันตาสัง รักขังกตัง ภวิสติ หัตถะอุตรังนะ ลปิสติ ยักโขวา ยักขีวา ยักขปโตวา ยักขปติวา ยักขมหามาโตวา ยักขมหามาตีวา ยักขปริชาโชวา ยักขปราชชีวา ยักขปัจจโรวา ยักขปัจจรีวา คันธโพวา คันธพีวา คันธโปตโกวา คันธโปติกาวา คันธปมหามาโตวา คันธปมหามาตีวา คันธปปริชาโชวา คันธปปริชาชีวา คันธปปัจจโรวา คันธปปัจจรีวา กุมปันโตวา กุมปันติวา กุมปันปโตติโกวา กุมปันตะโปติกาวา กุมปันตะมหามาโตวา กุมปันตะมหามาตีวา กุมปันตะปริชาโชวา กุมปันตะปราชชีวา กุมปันตะปัจจโรวา กุมปันตะปัจจรีวา นาโควา นาคีวา นาคโปตโกวา นาคโปติกาวา นาคมหามาโตวา นาคมหามาตีวา นาคปริชาโชวา นาคปราชชีวา นาคปัจจโรวา นาคปัจจรีวา มหาระโควา มหาระคีวา ภราตโกวา ภราติกาวา ภราชโชวา ภราชชีวา ปหุจจิตโตวา ภิกขุนีวัง ภิกขุนีวังวา อุปาสกานังวา อุปาสิกานังวา กุติยา รักขายะ อวิหิงสายา ภาสุกวิยะ ยะติสัตตะอุตรังนะ ลปิสติ อิทัมมโวจะ ภะคะวา อายัสมันโต อานันโท ภะคะวะโต ภาสิตัง อภินันทุนติ วุฏฐานิ อายัสมา อานันโท ตัมหา อาปาทา ตถาปะหิโน อายัสมันโต โสภาติโก โหติ เอวัมมะสะริโย นิทุกโข นิรุปัททโว นิรันตรายโย พหุลาโภ พหุยะโส พหุโภโค พหุปัญโญ ภวันตุ สัพพะทาติ สาระกะลิวิจารสุตตัง นิฏฐิตัง อานันทะ ดูกราอานันท์ สุ สูตรอันว่าสาลากริวิจาณสูตรอันนี้ พระพุทธเจ้าตังหลาย หากเตสนามาจุต๋นจุพระองค์ เป๋นกับด้วยประโยชนะอันประเสริฐล้ำเลิศ เปื้อหื้อเป๋นสุขแก่บริษัทตังหลายสี่จ๋ำพวก ในภาวะสันนี้และภาวะอันนา ตราบต่อเต้าเข้าสู่นิพพานเจ้า อันบ่ฮู้เฒ่าบ่ฮู้ต๋ายสุขเกษม หาสังจักมาเปรียบเตียมบ่ได้แต๊แล อานันทะ ดูราอานนท์ อันว่าปุคคละผู้ใดได้จ๋ำเริญธรรม จื้อว่าสาลากริวิจาณสูตรอันนี้ แม้นว่าปัจจุบันหันต่อหน้าก็หาอุปัทวะกังวลอนตรายบ่ได้ ป๊นจากภัยศัตรูตังมวล มีวิสารทะอันองอาจฉลาดดุในต้ามก๋างบริษัทตังหลาย มากนักบ่เข่งขามสังสักอัน แม้นว่าสัตว์เดรัจฉานตั๋วเคียงขาบหยาบจ๊ากล้าคะนองป้องใค่มากระตำร้ายเยี่ยงใดก็ดี บ่ฮู้มีสักคาบแล อานันทะ ดูราอานนท์ อันว่าสาลากริวิจาณสูตรอันนี้ พญาอินทาธิราช อันเป๋นใหญ่แก่เตวดาตังหลาย ก็เรียนเอาแต่สำนักกูตถาคตะได้แล้ว ก็เอาไว้เป๋นตี้จั้งตี้เปิง กับด้วยใจ๋ไว้สังวาสสวาธิยาแล้ว ก็สั่งสอนเตวบุตรเตวดาตังหลาย หื้อเอาไว้จ๋ำเริญ ตราบต่อเต้าอายุแห่งต๋นจุคนแล เตนะ เหตุดังอั้นกูตถาคตะ จึงอนุญาตไว้ยังธรรมกำสอนดวงจื้อว่าสาลากริวิจาณสูตรอันนี้ กุติยา เปื้อหื้อคุ้มครองรักษาอวิหิงสายะ เปื้อบ่หื้อเบียดเบียนพระสุขวิหารายะ เปื้อหื้ออยู่สุขสำราญใจ๋ หาอันตรายแก่สัตว์ตังหลายบ่ได้ในกาละทุกเมื่อแล อิทัมโวจะ ภะคะวา อายัสมันตา อานันโต ภะคะวะโต ภาสิตัง อภินันทุนติ ภะคะวา อันว่าพระพุทธเจ้า ต๋นประกอบไปด้วยมหากรุณา เจ้าก็กล่าวธรรมเตสนาดวงจื้อว่าสาลากริวิจาณสูตรอันนี้แล้ว ส่วนอันว่ามหาอานันทะต๋นมีอายุก็ได้ป๊นจากเปียธิตังมวลก็มีแล เอวังกายะสรีโร นิทุกโข นิรุปัทโว นิภโย นิโรโค นิรันตรายโย พหุปโส พหุยาโส พหุปัญโญ ภวันตุ สัพพทาติ อันว่าเนื้อต๋นตังมวลแห่งมหาเถรเจ้า ต๋นมีอายุกั๋นว่าป๊นจากเปียธิตังมวลแล้ว ก็มีใจ๋จมจื้นยินดี ในธรรมเตสนาแห่งพระพุทธเจ้าอันมากนักก็มีแล ประก๋านนึ่ง มหาอานันทะเถระเจ้า ต๋นมีอายุก็หาตุ๊กข์หาโรคาบ่ได้ หาอุปัทวะโต้ษเปียธิกังวลอันตรายอันนึ่งอันใดบ่ได้ มีลาภสักการก็มากนัก มียศผญาก็มากนัก พระพุทธเจ้ากล่าวเซิ่งมหาอานันทะว่า ส่วนว่าปุคคละญิงจายฝูงใด ได้จ๋ำเริญขึ้นใจ๋ ทรงจ๋ำไว้ในใจ๋หื้อมั่นแต๊ ดังอั้นก็ดี แม้นได้ฟังด้วยสัจจะคารวะครบยำแต๊ ดังอั้นก็ดี เตจะนา อันว่าคนตังหลายฝูงนั้นก็บ่ห่อนได้โตมนัสกัดใจ๋สักเตื้อ ก็เต้าอยู่ดีมีสุข ได้โจคได้ลาภ ผาบแพ้ข้าศึกศัตรู และอุปัทวะกังวลอันตราย ภัยตังมวลแล ตะวะจักประกอบไปโดยก๋ายสุข เจตสิกสุข ในจตุอิริยาบถตังสี่ประก๋าน คือว่านั่งนอนยืนเตียว เมื่อหลับเมื่อตื่นก็หาสุขหาตุ๊กข์บ่ได้ ก็โดยนิสันตะผละอานิสงส์ อันได้ฟังและปู๋จายังธรรมเตสนาแห่งพระตถาคตะ อันจื้อว่าสารกริวิจารสูตร หากฮักษาปุคคละผู้นั้นทุกเมื่อ กันว่าจุติต๋ายจากเมืองคน ก็จักเอาต๋นเมือเกิดในจั๊นฟ้าอันประเสริฐ เสวยสัมปัตติทิพย์อันมากนักแล กันว่าจุติจากเมืองฟ้าก็จะเกิดในขกูลอันประเสริฐ คือว่าขัตติยะขกูล พราหมณสโกยเศรษฐี ดังมีเป๋นดีโดยเข้าของสัมปัตติสุขทุกเมื่อ ทุกภวชาติอันเกิดมานั้น ยุต่างได้กระตำตานะ ศีละ เมตตา ภาวนาไปใจ๋ๆ เปื้อหื้อเป๋นปัจจัยแก่อรหันตามรรคผละนิพพาน แก่ปุคคละผู้นั้นจุผู้จุคนบ่อย่าจะแลนา เตสนาปริโยสาเน สาธิกา พระธรรมเตสนาอันนี้เป๋นกับโดยประโยชนะอันมากนักก็มีแล ปัณณสัตว์ตังหลายอันมาก มีภิกขุ ภิกขุณี อุปาสกะ อุปาสิกาตังหลาย อินทร์พรหมเตวบุตรเตวดาตังหลายอันมาในตี้นั้นก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสตาปัตติผละอรหันตาเป๋นปริโยสารก็มีวันนั้นแล สารกริวิจารสุตตัง นิติตัง ขีญาอันกล่าวสังวรณา แก้ไขยังสารกริวิจารสูตร อันมาในทิพมนต์ก็บังคมสมเร็จเสด็จ มาอานันโท ตินุปสังกามิ อุปสังกามิ ตั๋วปุญญันเต อาสเน นิสิติ นิสัจจะโข ภะคะวา เอ ยัสสะ ยัสสะมันตัง เอตะภะโวจา กัจจิง อานันทัง ขมนิยัง คัจฉิยา ปนิยัง คัจฉิ ทุกขเวทนา ปะฏิกะมันติโน อะภิกขะมันติโน อะภิกขันติ อะภิกขะโมสะนัง ปัญญาติโน อะภิกขะโมติ นะเม ภันเต ขมนิยัง นะนาปะนิยัง อานาระคณา ทุกขเวทนา อะภิกขะมันติ อะภิกขะโมสะนัง ปัญญาติโน อะภิกขะโมติ อานันทะ อิมัง สารกริวิจารสุตตัง อุณหันตะสะหิเต อานันทะ อิมัง สารกริวิจารสุตตัง วา เจตกัง วา เปสาติเห อานันทะ สารกริวิจารสุตตัง ภวิสสติ ภาคยัง โว โรมหังโส ปะยิยิสสติ จตุปริสานัง ภิกขุนัง ภิกขุณีวัง อุปาสกะ อุปาสิกานัญจะ ขหิเต หัตถายะ หิตายะ สุขาจะ จะหิ อานันทะ สัมมาสัมพุทเทหิ เตสิตัง วิปัสสิ อานันทะ สัมมาสัมพุทธะ อิมัง สารกริวิจารสุตตัง ภาสิตัง สักขิกัมปิ อานันทะ สัมมาสัมพุทธะ อิมัง สารกริวิจารสุตตัง ภยาปิ อานันทะ สัตตะเม อานันทะ เอตะระหิ สัมมาสัมพุทเท อิมัง สารกริวิจารสุตตัง ภาสิตัง สักโก เทวะมินโต อิมัง สารกริวิจารสุตตัง ภาสิตัง อโหสิ จะนรา โลภะรา จะศิลา พุทธรา ธัมมรา สังฆรา อมรา ทุตินา อุทุรา ทุทุรา ทุตุรา กันตุรา มธุรา ปันธุรา บุพพรา คละรา โลคะราติโย เกจิ อนันตะนะโมตะวา โคตัตโตจะ ปะมัตตะโตวา อารักขะโตวา อุคะหิสติวา ทาริสติวา จะติวสติ นะโรเจระโสกะลิงกะริสติ นะอุเภนะโสกะลังกะริสติ นะปิสาเจนะโสกะลังกะริสติ นะกีลาโสกะลังกะริสติ นะโจเรวะโสกะลังกะริสติ นะพยาธินะโสกะลังภวิสติ ภัญญะตรากัมมะวิปาเกนะราติตัสสะ กุทะจิตเต กุตรังนะ ละปิสติโส ทะนะปริสภานิ รัตตะทินนังวาระขังกะตังภวิสติ สัพเพสัง วัดวาอารามเรืองรองผ่องฟ้า สืบสานนานมา นาเดินไทย วัดพระบาทอุดมน้ำบ่อสัง เล่าขานกันมานานไกล ศาสนายิ่งใหญ่ของชนชาวไทย พระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาเมืองเชียงใหม่ ปกครองเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักษามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย รายก๋านธรรมะประทีปส่องตางภาคกลางคืน ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธาสาธุชน ในช่วงเหลือประมาณสัก 10 กว่านาที เพราะว่าได้ไปภารกิจนะ ได้ไปทำบุญตี้วัดบ้านราน บ้านโพธิ์ทอง วัดโพธิ์ทอง ทำบุญอุทิศส่วนกุศลหื้อแก่บรรพชน มีเจ้าอาวาส อดีตเจ้าอาวาส เปิ้นได้แป๋งศาลา เรียกว่าศาลาอัฐศีล ศาลาคนเฒ่าจ๋ำศีล และก๋างคืนนี้ก็มีก๋านทำบุญอุทิศ ได้นิมนต์สังฆะพระสงฆ์ วันพูกนี้ต๋อนเจ๊า 9 โมง เปิ้นก็จะมีก๋านทำบุญฝ่ายไต วัดบ้านลานใน วัดบ้านลานในนั้นเป๋นปี้น้องชาวไตใหญ่ วัดโพธิ์ทองเนี่ย ส่วนมากปี้น้องชาวไตใหญ่ เปิ้นก็ลู่ตานในภาคก๋างคืนนี้ก่อน โดยนิมนต์พระเจ้าพระสงฆ์ ครูบาอาจ๋ารย์ตางฝ่ายเมือง ไปฮับกิ๋นฮับตาน ก็เพิ่งจะเข้ามาเถิงเนี่ยญาติโยม ในช่วงตั้งแต่ 8 โมงเฮาก็ได้ฟังธรรม ธรรมโลกาวุฒินะ ธรรมสาลากาลิ ธรรมสาลากาลิโลกาวุฒิ ธรรมตี้เอามาออกรายก๋านนี่เป๋นธรรมตี้ดี มีประโยชน์ เฮาได้ยินได้ฟังเสียงธรรมไปเถิงบ้านเถิงจองของป้อแม่ปี้น้อง ก็ทำหื้อเป๋นสิริเป๋นมงคลแก่สถานตี้ต๋นตั๋วนะ ญาติโยม เป๋นสิริมงคลแก่สถานตี้ต๋นตั๋ว ในช่วงนี้ก็จะเป๋นช่วงตี้ท้ายๆ รายก๋าน อาตมาก็จะได้แป๋งน้ำมนต์ ทำน้ำมนต์หื้อญาติโยมไปสระเกล้าดำหัว ไปกิ๋นไปใจ๊ เวลาจิตไวใจ๊สั่นอย่างต่างๆ ก็คงจะได้ฮับน้ำมนต์ในช่วงท้าย และ 9 โมง 35 นี่นะ 21:35 นาที เปิ้นจะปิดสถานีนะ ญาติโยมนะ ปิดสถานี วันนี้เป๋นวันศุกร์ตี้ 6 นะ ขึ้น 6 ขึ้น 11 ค่ำ เดือน 9 เหนือ วันพรุ่งนี้เป๋นวันเสาร์เน่อญาติโยม วันเสาร์ตี้ 7 ก็เชิญชวนญาติโยมขึ้นวัดนะ ขึ้นวัดปฏิบัติธรรมประจ๋ำวันเสาร์ เพราะว่าพรุ่งเสาร์พรุ่งนี้หลวงพ่อก็อยู่ตี้วัดตี้วา ส่วนคณะญาติโยมตี้ไปกับชมรมธรรมรักษา อันนี้เปิ้นก็ไปกั๋นหลายตี้หลายตาง ไปตานเตียน แถวปุ้นอะ แถวดอยหล่อ แถวตี้ไหน อันนี้แม่จงดีเปิ้นก็จะปาไป ส่วนตี้วัดพระพุทธบาทอุดมนี่ก็มีก๋านไหว้พระสวดมนต์ประจ๋ำวันเสาร์อยู่ ก็เชิญชวนญาติโยมนะ ใผบ่ได้ไปตางไหนก็ขึ้นวัดขึ้นวา เอาละ ในช่วงนี้ก็จะแป๋งน้ำมนต์หื้อแก่ศรัทธาญาติโยม จะเจิญเตบูเตวดา เข้าบ้านเข้าจองป้อแม่ปี้น้องก่อน แล้วก็จะแป๋งน้ำมนต์หื้อฝากเป๋นสิริมงคลแก่สถานตี้แก่ต๋นตั๋วเฮาในวาระโอกาสต่อไป ปริตวานะ เมตตัง สะเมตตา ภะทันตา วิกขิตตะจิตตา ปริตตัง ภะณันตุ สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะ คาเน อะระมะวัตถุมหิ เขตเต ภุมมัฏฐาทะโย จะตุโลกะปาละราชา ยมะราชา อินโท เวสสุวรรณราชา อริยเมตไตยโย โพธิสัตถาวกาทะโย อริยสาวกา จะ ปุถุชนะกัลยา จะ สัมมาทิฏฐิ เยวะ พุทเท ปะสันนา ธัมเม ปะสันนา สังเฆ ปะสันนา พุทเท สะกะละวา ธัมเม สะกะละวา สังเฆ สะกะละวา อิโต ฐานะโต ยาวะ ปะรัมปะรา อิมัสสมิงสุ จักกะวาเรสุ เตวะตานัง มุนิรวะจานัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโร อะยัมภะทันตา ธัมมัสสะวะนะกาโร อะยัมภะทันตา ธัมมัสสะวะนะกาโร อะยัมภะทันตา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชา จารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธา เทวะมนุสสานัง พุทโธ ภะคะวาติ พุทธัง ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหนตุ เม ชะยะมังคะลัง อุตตะมัง เขหะ วันเตหัง ปัททะปังสุง วะรุตตะมัง พุทเท โย ชาลีโต โทโส พุทโธ ขะมะตุตัง มะมัง อัฏฐังคิโก อะริยะปะโถ ชะนานัง โมกขัมปะเวสายะ อุโชจะมังโค ธัมโม อะยัง สันติกะโร ปาณิโย นิยานิโก ตัง ปะนามามิ ธัมมัง เยจะ ธัมมา อะตีตาจะ เยจะ ธัมมา อะนาคตา ปัจจุปันนาจะ เย ธัมมา อะหัง วันตามิ สัพพะทา สวากขาโต ภะคะวะ ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตาโป วิญญูหีติ ธัมมัง ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิ เม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหนตุ เม ชะยะมังคะลัง อุตตะมัง เขหะ วันเตหัง ธัมมัญจะ ทุวิตัง วะรัง ธัมเม โย ชาลีโต โทโส ธัมโม ขะมะตุตัง มะมัง สังโฆ วิสุทโธ วะระทักขิณะโย สันทินทริโย สัพพะปะระปะหิโน กุเณ เกหิ สะมาธิปัตโต อะนาสะโว ตัง ปะนามามิ สังฆัง เยจะ สังฆา อะตีตาจะ เยจะ สังฆา อะนาคตา ปัจจุปันนาจะ เย สังฆา อะหัง วันตามิ สัพพะทา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สังฆัง ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิ เม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหนตุ เม ชะยะมังคะลัง อุตตะมัง เขหะ วันเตหัง สังฆัญจะ ทุวิตุตตะมัง สังโฆ สังเข โย ชาลีโต โทโส สังโฆ ขะมะตุตัง มะมัง อิจเจวะมัตตะนะมัสสะนะมัง นะมัสสะมะโน รัตนะตะยัง ยัง ปุญญาภิสันตัง วิปุลัง อะระตัง ตัสสานุภาเวนะ นะหันตะราโย เอวะเม สุตัง นะโม เม สัพพะเทวานัง สัพพะคะระหะจะ เทวานัง สุริยัญจะ ปะมุญจัญจะ สะสีภุมโม จะ เทวานัง วุโธ ราภัง ภะวิสสะติ ชีโว สุกะโร จะ มะหาราภัง โสรุ ราหู เกตุ จะ มะหาราภัง สัพพะภะยัง วินาสสันติ สัพพะทุกขัง วินาสสันติ สัพพะโรกัง วินาสสันติ อันตะรายา จะ อันตะราลักขณา หัง วันตามิ สัพพะทา สัพเพ เทวะ มัง ปะริยันตุ สัพพะทา เอเตนะ มังคะละเตเสนะ สัพพะโสตถี ภะวันตุ เม อะติอุณาจะ วิจะโย ธัมโม โลเก อะนุตตะโร สัพพะสัตตา หิตาตายะ ตัง ตวัง คะณะหิเต ปะริวาเจ ราชะคันเต อะมะนุสเสหิ ปะวะเก พะยะเก นะเสวิเส ปุตเต อะกัสสะมะ มะระณะมุตโต ตะเปตวา กามะจาริตัง ตัสเสวะ อะนุภาเวนะ โหนตุ เตโว สุขี ตะตะ ลิขิตัง จิตติตัง พุทธัง ธะระณัง วะจะนัง คุรุง ปะริตตัง เทสะนัง ทุตวา ตัสสะ อายุ ปะวัตตะติ สุโข พุทธานัง อุปาโท สุขา สัทธัมมะเตสะนา สุขา สังฆัสสะ สามัคคี สะมัคคานัง ตะโป สุโข ขัตติโย เสฏโฐ สะเน ตัสสะมิง เย โคตะปะติ ชายิโน วิชชาจาระณะสัมปันโน โส เสฏโฐ เทวะมะนุสเส เทวะ ตะปะติ อะทิฏโฐ รัตถิมา สันติมา สันนโต ขัตติโย ตะปะติ สายิ ตะปะติ พรหมโณ อัตถะ สัพพะโหระตัง พุทโธ ตะปะติ เตชะสา อะโรคะยา ปะระมา ลาภา สันตุตถิ ปะระมัง ธานัง วิสสาสา ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง จบ ญาติโยมท่านสาธุชนตังหลาย ก็หมดเวลา เวลาหมด 21 นาฬิกา 30 นาที ก็ขออำนวยอวยชัยหื้อท่านผู้ฟังตังหลาย ทุกสารทิศตี้ฟังคลื่นสีขาว ได้อยู่ดีมีสุข มีโจค มีลาภ ปราศจากสัพพทุกข์โศกโรคภัย หายโรค หายไข้ หายเมื่อย ขอได้มีก๋ำลังใจ๋ น้อมนำตำนานผ่านทุกรุ่น องค์บุญหลวงพ่อแก้วทันตะจิตโต มีบุญญาบารมีมากโข มีพุทโธเป็นที่นำทาง แคว้นแดนกำเนิด เกิดมา บ้านสันป่าคา อำเภอแม่อาย ตำบลแม่สาว ของเมืองเชียงใหม่ แดนในถิ่นเหนือล้านนา จิตใจผ่องใสเป็นทุน มีการุณ มีจิตเมตตา ใฝ่หาธรรมะน้อมนำ โยมพ่ออุ่นแม่ป้อ มหิงสา บิดามารดา ผู้เลี้ยงดู เส้นทางธรรม น้อมนำค้ำชู เดินสู่เส้นทางของผ้าเหลือง เป็นเจ้าอาวาส วัดพระบาทอุดม